Subscribe now and press the bell icon. Never miss an update. Hi Andy. దీనిలో మట్టి మారుస్తున్నాను. నేను బూడిదే కంపోస్ట్, తయారైన కంపోస్ట్. ఇది పాత కుండీలో మట్టి. ఈ మట్టితోటి కొంచెం వానపాములు చిన్నగా వచ్చినాయి ఇప్పుడే. విడివిడిగా బాగానే ఉంది. నేను కొంచెం కోకోబిట్ వేసుకుంటే నేను గ్రో బ్యాగ్లో వేస్తాను. కుండీలో మట్టి వేసుకున్నప్పుడు రాళ్ళు ఉంటాయి కదా, రాళ్ళు ఉండకూడదు. రాళ్ళు కూడా తీసేసుకొని ఎండిపోయిన ఆకులలో పెట్టేసుకోవచ్చు. ఎండిపోయిన ఆకులలో పెట్టుకొని కాల్చేసి బూడిద ఉంటుంది కదా, ఆ బూడిద కూడా వేసుకొని ఆ మట్టిలోని కలుపుకొని వేసేసుకోవాలి. కోకోబిట్ కూడా వేసుకోవాలి. వర్షాకాలం వచ్చింది కదా, అన్నీ రెడీ పెట్టుకుని ఉండాలి. కింద మొక్కలు అయితే తీసేసి మట్టి అక్కడ ఉంది, పై మొక్కలకి ఇది కలపవలసి వస్తుంది. ఇప్పుడు కంపోస్ట్ అండి. తయారుతో కూడా నేను రెడీ పెట్టుకుని వర్షాకాలం చెప్పని వర్షాకాలంలో అన్నీ రెడీ పెట్టుకోవాలి. వర్షాకాలం వచ్చేసరికి మొక్కలు పెట్టుకోవడానికి ఈజీగా ఉంటుంది.
స్టాండ్ చూసారు కదా, ఈ స్టాండ్లో మీకు ఆన్లైన్లో పేపర్ పెట్టాను ఒకసారి, చాలా బాగున్నాయండి. రోమేస్ తగ్గట్టే కూర్చుంటుంది అనమాట. మొన్న నేను పీకేసి పైన పెట్టేసి అడావిడిగా వెళ్ళిపోయాను కదండి. ఇదేమో మొక్కలు కొన్ని చచ్చిపోయినాయి, వేసేస్తున్నాను, అయినా పర్లేదు వస్తాయి. వేసిన మొక్కలు చూపిస్తాను మళ్ళీ. బతికితేదిలే, మట్టి, మంచి మట్టి. నీళ్ళు పోస్తాను ఇప్పుడు. ఈ విత్తనాలు వాటర్ పోసేసుకోవాలి. ఖాళీ అయిపోయిన కుండీల్లోనే ఇప్పుడు నేను వేరే వేరే విత్తనాలు వేస్తున్నాను. నైట్కి వర్షం వస్తే పర్వాలేదు, వర్షం వస్తుంది కదా నీళ్ళు అయిపోతే చచ్చిపోతాయి. ఇది వేరే దాంట్లో వేస్తా. పర్లేదు, నీళ్ళు పోయాలి, వాటర్ తీసుకొస్తే. వేసవకాలం కదండి, ఎండకి మొక్కలు ఎంత కష్టంలోనూ ఎండిపోయినాయి. అంటే మళ్ళీ అది వర్షం పడ్డాక ఇప్పుడు మళ్ళీ తెప్పరిల్లినాయి. అంత ఎండండి, మామూలు ఎండ కాదు. అయినా ఇలా ఉన్నాయన్న మొక్కలు. వెనకాల ఇదంతా తోటేనండి, ఇదంతా నా తోట. వెనకాల వేరే సైజు, వేరే సైజు. ఇప్పుడు మళ్ళీ పూత వేస్తుంది అన్నమాట. గుబురిగా వచ్చేసింది. ఇది కుండీలోనండి, కుండీలోనే, ఎన్ని కుండీలో, నేల మీద ఒక్కటి కూడా పెట్టలేదు, కుండీల్లోనే మొత్తం. ఈ మొక్కలు కూడా పెద్దవి అయిపోయినాయి. నేను మళ్ళా కటింగ్ చేయించుకుంటాను. ఆ మొక్క ఇప్పుడు ఎదిగిపోయింది కాబట్టి. మామిడి చెట్లు ఇంకా పూత వేసేసింది, కాసేసింది. ఆ పూత అంతా రాలిపోయింది. దీన్ని కరెక్ట్గా కట్ చేయాలి. సపోటా చెట్టు, మామిడి చెట్టు, ఇదేమో దానిమ్మ చెట్టు. దానిమ్మకాయలు చూసారా లోపలికి వేసింది. దీనిలో 3 కాయలు, దానిలో 3 కాయలు ఉన్నాయి, 2 చెట్లకి. ఏ చెట్టుకైనా ఏదో పండు ఉంటానే ఉంటుందండి ఎప్పటికైనా. అప్పటికప్పుడు వస్తాను కదా, అయిపోయిన పళ్ళు అయితే అయిపోతాయి. ఇది మామిడి ఆకులు. నాకు చాలా ఇష్టం మామిడి చెట్లు ఇలాగా రావటం అంటే. ఈ పచ్చని చెట్లు అంటేనే ఇష్టం అండి నాకు బాగా. చూసారా, మళ్ళీ సపోటాలు మొదలైనవి. చెట్టు కూడా పైకి ఎదిగిపోయింది. ఈ కుండీలో వేసాను. ఇది మామిడి చెట్టు. ఇది చిన్నప్పటి నుంచి కూడా కాయలు కాస్తూనే ఉంటుంది. ఇంత నేను వచ్చినప్పుడల్లా ఈ వేరుశనగను చూస్తూనే ఉంటా. ఎందుకంటే ఇంకా ఇంకా టైం ఉందేమో. అంటే జూన్, జూలై, జూన్ అయిపోయింది, జూలై కూడా అవ్వాలనుకుంటా.
అప్పుడు ఇవి బాగా ఎదగాలి. ఎదగటానికి నేను ఏం వేస్తానంటే ఇప్పుడు వేయను. నేను ఫ్రూట్స్ లిక్విడ్ తయారు చేసి పెట్టాను, బనానా జ్యూస్. ఆ బనానా జ్యూస్ వేస్తాను. ఈరోజు మా పాప వాటర్ పెట్టేసింది. ఇంకో వేరే రోజు వేస్తాను, అప్పుడు చూపిస్తానండి మీకు. సరే, ఇందులో ఉన్నదేమో వేరుశనగ. ఇది వేరుశనగ. అది పేరకాయ పాదు. పేరపాదు చెట్టు మీదకి ఎక్కేసింది, అలా పాక్కుంటూ వెళ్ళిపోయింది. అది గుండా అక్కడ వరకు కాయలు కనిపించవు. ఆకుల మూలన ఉంటాయేమో కాయలు. ఆ పిందులు వేసేసినాయి. ఒక పిండి కనిపిస్తుంది, రెండు. ఓకేనండి, చూసారు కదా. దీంట్లో మెంతి కూర వేస్తున్నాండి. మెంతి కూర వేయలేదు. ఇక్కడ ఒక గోంగూర మొక్క ఉంది, చిగురేసింది ఆకు. వర్షం నీళ్ళు ఈ బకెట్లోనూ, ఈ బకెట్ కట్టారు కానీ ఇలాగా. దీనిలో పెట్టాను వంగ మొక్కలు. దీంట్లో నారు ఏదో వచ్చింది. ఇది వంకాయలు ఇందులో కూడా పెట్టానండి. ఇది కూడా ఎదగలేదు ఇంకా. అంటే పెద్ద కుండీలో పెడతాను, తీసేసి పెద్ద కుండీలో పెడతాను. ఇక్కడ ఉంది, ఇది పోయిన సంవత్సరం పచ్చిమిర్చి కాసింది, మళ్ళీ ఇది చిగురేసింది. పూత వస్తుంది అన్నమాట. పెద్ద పచ్చిమిరకాయలు. చెట్టుకి బలం ఉంటే ఆకు, ఇది ఒక పచ్చిమిరకాయ చెట్టు, మళ్ళీ చిగురేసింది, కాయలు కాస్తుంది. అంటే పచ్చిమిరకాయ చెట్లు సంవత్సరం పెట్టుకోక్కర్లేదండి. ఆ చెట్టునే మనం పోషాకారం చేసుకుంటే చక్కగా అదే పూత వస్తుంది మళ్ళీ. ఇది గట్టిగా అయినప్పుడు కొంచెం నీళ్ళు పెట్టుకుంటే ఇలాగా గుల్ల చేసుకుంటారు. ఎంత గుల్లగా ఉంది చూసారా మట్టి. నా మట్టి అంతా చాలా నేచురల్గా ఉంటుంది. నేను రెడీ చేసుకునేది అలా చేసుకుంటాను. సేంద్రియ పద్ధతిలోనూ లిక్విడ్ ద్వారా ఫ్రూట్స్ కూడా లిక్విడ్ చేసుకొని వీటికి పోషకాహారం అందిస్తే మనకి మొక్కలన్నీ తాజాగా కనిపిస్తాయి. కాయ ఇంకా రెడీ అవ్వలేదు. అక్కడొక కాయ ఇక్కడొక కాయ వేసింది, ఆ చెట్టు కాయలు ఇంకా రెడీ అవ్వలేదు. లోపల ఉన్నాయి. ఏది చేయాలన్నా టైం చూసుకొని చల్లగా గాలేస్తుంది. మొక్కల దగ్గరికి వస్తే చల్లగా గాలేస్తుంది, బాగుంది. నేను బీరపాదులు పెట్టాను, కొట్లపాదులు పెట్టాను. సపోటాలు మళ్ళీ ఇప్పుడు చిగురేస్తుంది. పూత పిండిల్లో మొదలెట్టినాయి. ఇన్ని కాయలు కాస్తుందోనండి చెట్టు. భలే కాస్తుంది ఈ చెట్టు కాయలు చాలా తీగా ఉంటాయి, టేస్ట్ బాగుంటుంది. పక్షులకు మట్టుకి నాకు సంతోషంగా ఉంటుంది. అవి బాగా తింటాయి ఇక్కడికి వచ్చినప్పుడల్లా. అవి కోత వేస్తాయి కదా, కోత వినట
పెద్ద చెట్ల మీద కూర్చుని పోతేస్తుంది అలాగా. దీనిలో ద్రాక్ష పళ్ళు కూడా తినేసినాయి. అట్లుగానే వదిలేసాము, బాగా తిన్నాయి. బీరపొద్దులు బీరకాయలు కాస్తున్నాయి. పాదు అలా ఎక్కేసింది ఆ చివరికి. చెట్లన్నీ నలిమేసుకున్నాయి. చాలా పైకి వెళ్ళిపోయింది పాదు. మల్లెపూలు బాగా వాసన వస్తాయి. ఇరికైపోయాయండి. ఇంకా నేను ఏం చేస్తానంటే దీన్ని ఒక మొక్క కింద మొక్క అలాగైపోయి కలిసిపోతున్నాయి. మొక్కలు కలవకుండా పెట్టుకోవాలి. నాకు ఒక మనిషి కావాలి. ఆరెంజ్ మొక్కలన్నీ ఓ దిక్కున పెట్టానండి. ఆ పూత అంతా ఇరుకులో రాలిపోయింది. చూపిస్తాను. ఇక్కడ కూడా ఈ చెట్టుని కాయలు పూత చాలా వేస్తుంది. కాయలు నిలబడేటట్టు 4-5 కాయలు ఉంటాయి అంతే, ఎక్కువ ఉండవు. ఎందుకంటే టెర్రస్ గార్డెన్ అంటే మనకి అన్ని విధాలుగా ఆకుకూరలు, కాయకూరలు, పళ్ళు, ఫ్రూట్స్ కానీ ఏమన్నా స్వతహాగా పెంచుకోవచ్చండి. మనం పెట్టేసి దాన్ని పోషకాహారం చూసుకుంటే. నేను చూసారు బెండకాయలు ఎంత అవుతాయి. కొయ్యక ఇవన్నీ ఇంక ఇలా ఉండిపోయినాయి. ఇప్పటికప్పుడే అన్నీ నేను విత్తనాలు తీసేసి బోల్డని సీడ్స్ ఉన్నాయి నా దగ్గర, అయ్యే పెడతాను మళ్ళీ. నేను ఇప్పుడు గ్రో బ్యాగులు తీసుకున్నాను కదండి, గ్రో బ్యాగ్లోను విత్తనాలు పెట్టేసాను. ఇదిగోండి స్టాండ్లు కూడా చూస్తారు ఎంత బాగున్నాయి. ఇలాగ స్టాండ్లో మీరు కూడా తీసుకోండి. ఈ గ్రో బ్యాగ్లో మొక్కలు పెట్టుకోవటానికి పర్వాలేదు, నిలవ బాగా. నేను 5 సంవత్సరాలు అయినా అలాగే ఉన్నాయి. కొన్ని పెద్దవి కూడా తీసుకున్నాను. ఈ మొక్కలు నారు పోసి వంగనారు ఇందులో పెట్టాను. పూత వేస్తుంది. వీటితో పాటే వచ్చేయాలి. ఇది నేను ఎందుకంటే మట్టి రెడీ చేసుకోలేదనేసి నేను పెట్టలేదు. ఇప్పుడు మొన్న పెట్టాను, చిన్నగా ఉన్నాయి మొక్కలు. నారంతా తీసేసి పెట్టేశాను ఇందులోను. ఇవ్వండి అందులో పెట్టాను. నేను ఏం పెట్టానంటే మళ్ళీ తోటకూర, మెంతికూర సీడ్స్ పెట్టాను, ఇందులో పెట్టాను. చూసారా, ఇవ్వండి. ఇలాగ కొంచెం వర్షాకాలం వచ్చిందంటే అన్నీ రెడీ పెట్టుకోవాలి. మొక్కలు చక్కగా వస్తున్నాయి. మనకు మట్టి చేసుకోవడానికి నేను చెప్పాను కదా, గోంగూర కూడా చూసారా, నేను ఎన్నిసార్లు కోసాను గోంగూర. మళ్ళీ ఇప్పుడు ఎదిగిపోయింది, ఆకు బాగా వస్తుంది. ఇంకా 2 రోజుల్లో కోస్తాను నేను గోంగూర. చెట్టులాగా ఉంచేసుకుని మనం ఆకు కోసుకుంటే అది అలా మళ్ళీ చిగిరిచేద్దాం అన్నమాట. చాలా ఆకు వచ్చింది పుల్ల గోంగూర. ఎండ ఇప్పుడు మళ్ళీ వర్షం వస్తుందో లేదో తెలియదు, కానీ మబ్బు మాత్రం లేదు. ఇదిగోండి నేను రోజు పెట్టుకున్నాయి.
వీడియో చేస్తున్నాను. ఇది పునగంటి కూర కోస్తాను, అది కూడా రెడీ అయిపోయింది. ఆరిపోయి వాటర్ వర్షం వచ్చేద్దని నేను పొయ్యలేనట్టున్నాడు మా పిల్లడు. మామూలు తోటకూర విత్తనాలు వేస్తాను, ఇదేమో మద్రాసు తోటకూర విత్తనాలు వేసి ఇప్పుడు ఇవి మద్రాసు తోటకూర కదండి, తీగ బచ్చలు పెట్టాను. డ్రాగన్ ఫ్రూట్ అండి, బకెట్లో పెట్టాము, చాలా పెద్దదైపోయి ఇప్పుడు కిందకి పాగుతుంది. ఇది బాగా పైన ఉంది. నేను మొన్న కర్బూజ కాసింది కదా, నేను గాలికి పడిపోతుంది. ఇది ఇంకో కాయ కాస్తుంది. ఇంకో తోటకూర విత్తనాలు ఉన్నాయి, విత్తనాలు ఉంచేసాను, చాలా వస్తుంది. ఇలా మన సొంతంగా పెట్టుకున్నది బాగా వస్తుందండి. చెట్టు తోటకూర, ఇది మొక్క తోటకూర కాకుండా చెట్టు తోటకూర. ఇందులో సీడ్స్ బాగా వస్తాయి. ఇంకా కొన్ని రోజులు ఉంచి ఎండబెట్టేస్తే ఇది చక్కగా ఇవాళ వర్షాకాలం పెట్టుకుంటే బాగుంటుంది. చూసారు, ఈ మొక్కలు కూడా పెద్దవి. హాయ్ అండి, చూశారు కదా, ఇప్పటి వరకు మా వీడియోలన్నీ చూసి మాకు సపోర్ట్ చేసిన వారందరికీ కూడా ధన్యవాదాలు. ఇంకా మీ ఫ్రెండ్స్కి, స్నేహితులకి, మా కుటుంబీకులు ఎవరైతే ఉన్నారో మీ చుట్టాలందరికీ కూడా పంపించండి. చాలామంది ఇలా టెర్రస్ గార్డెన్ పెట్టుకొని మరి చాలా పంట పండించుకుంటున్నారు. మీరు కూడా పండించుకోవాలని నేను వీడియో చేసి పంపిస్తున్నాను. నేను మట్టి కూడా చక్కగా తయారు చేసుకున్నాను. సేంద్రియ పద్ధతిలో పెంచుకుందాం, పర్యావరణాన్ని కాపాడుకుందాం. ప్రతి ఇంట్లో మొక్కలు పెంచుకోండి. మొక్కలు ఉంటే చాలా అదొక ఆనందం. మంచి గాలి, వాతావరణం కూడా బాగుంటుంది. ఇంట్లోనూ ఆక్సిజన్ మొక్కలు కూడా పెట్టుకోవచ్చు. నేను ఆక్సిజన్ మొక్కలు కూడా పెట్టాను. ఇలాగా గార్డెన్ దగ్గరికి వచ్చానంటే చాలాసేపు వెళ్ళాలనిపించదు. నాకు ఇదే ఆనందాన్ని ఇస్తుంది. ఆక్సిజన్ మొక్కలు కూడా చూసుకుంటున్నారు కదా, ఇదిగోండి ఆక్సిజన్ మొక్కలు, ఇవి ఆనందంగా ఉన్నాయి. ఓకే అండి, ఛానల్కి సపోర్ట్ చేయండి. మరి ఇంకా సపోర్ట్ చేయాలని కోరుకుంటున్నాను. సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయండి. సింబల్ మాత్రం మర్చిపోవద్దు. ఉంటానండి.